జై మీడియాకి స్వాగతం. దగ్గు తగ్గడానికి సహజ సిద్ధమైన చిట్కాలు. ఒక పక్క ఎండ, మరో పక్క వర్షాలు. ఇలా వాతావరణ మార్పుల వల్ల దగ్గు అందరినీ వేధించే సమస్యే. మన శ్వాసక్రియకు ఆటంకం కలిగినప్పుడు దగ్గు వస్తుంది. వేసవి తాపం తీరడానికి అంటూ తాగే శీతల పానీయాల వల్ల ఈ సమస్య మరింత జటిలం అవుతుంది. గోరువెచ్చని నీటిని తరచూ తీసుకోవడం, పుక్కిలించడం వల్ల ఈ దగ్గు నుంచి ఉపశమనం లభిస్తుంది. అలాగే మరికొన్ని సహజ సిద్ధమైన చిట్కాలు చూద్దాం. దగ్గు బాధ నుండి విముక్తికి అల్లం రసం, తేనెలను సమపాలల్లో బాగా కలిపి రోజుకు 2 పూటలా తీసుకోవాలి. కొన్ని తులసి ఆకులను శుభ్రపరిచి నీటిలో వేసి బాగా మరిగించి ఆ కషాయాన్ని తాగాలి. కాస్త నిమ్మరసంలో చిటికెడు పసుపు, తేనె చేర్చిన మిశ్రమాన్ని 3 పూటలా తీసుకోవాలి. 1/2 స్పూన్ శొంఠి పొడిని తేనెతో కలిపి తీసుకుంటే దగ్గు తగ్గిపోతుంది. చిన్న కరక్కాయ ముక్కను బొగ్గన పెట్టుకొని ఆ రసాన్ని మింగుతుంటే దగ్గు తగ్గుముఖం పడుతుంది. అల్లం టీని తీసుకోవడం వల్ల కూడా దగ్గు నుండి ఉపశమనం పొందవచ్చు. పాలలో మిరియాల పొడి లేదా పసుపు వేసుకొని తాగితే దగ్గు నుండి ఉపశమనం కలుగుతుంది. ఈ వీడియోలు మీకు నచ్చినట్లయితే కనుక లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని వీడియోల కోసం సబ్స్క్రైబ్ కూడా చేయండి.